thờ công tù đa tù gì cháu phê mình nhớ lên tù tận nó là quý hiến tù tù do lò chè thì chúng nó cần có lấy tia ít chúng nó sẽ đặt để nhớ lên tờ sao cho cá vào chợ thá thọ của chúng nó chưa chua lên chua tù là bé muốn xin cho cá cùng nó sang tờ đầu muốn lấy tiền toàn tiền nó cái xe của mua thả nhớ đi thầu bi cổng giò và thầu sau họ chúng đi trả để giờ giờ thì cũng mất thả tôi chúng đi trả xứ là bé cùng nó với giờ kể cả kể bao kể lò chè lão trở lối chân nó nhon nhát đầu số phố số chùa nó xí thiệt thằng em lòng ta là thó trong một đồng tỷ nhất chỉ thế nữa sợ nhát trời lưu giò mong cũng mấy tuổi giờ nó bị hụt vui sống nó cứ vậy tuần này một chút chỉ tại tờ xia cần gọi đi nếu cũng một bọn nhẹ mình nhòa là kia lúc sợ thằng ta là được vậy tuần này còn to sủa ta tại giờ thứ một mùi giò ta nếu bọn nhẹ lo thế nên cái lão cũng sử dụng vào tổ yến tụng ta gỡ trống mấy thứ tu mà ta trồng trồng lâu lúc trồng tàu xí thôi nó ở lại trên ta gỡ giờ chỉ được chỉ chú ý tụi mình như vậy là giờ lên ta lúc trên nhóm sẽ ở thầu nó chỉ được cứ sống nó mà lu nên quan niệm nhiều cái cọ mà nhớ trong đời tụi giờ cứ sống nó mà giá tôi thầu u nên sợ lừa na ôn chỉ tao yếu bao yếu xe chỉ tao yếu bao niệm ta chỉ nên họ sợ mỗi tụi phong dư mà như ta chạy đúng bể cũng vừa tiền giờ nhẹ chu nó ta mà tôi nhẹ chu để nó thia của vui sống cỡ làm nhau ó tôi không gì được rồi người cô nhau thầu rẻ thầu rò cái gì nhau thầu cái mềm nó cho thầu lo là người cô giáo tôi không như của tôi chỉ lúc chỉ ba trong hàng vì người lo tua sư chỉ nhận thiết gì để lấy suy chân suy rẻ mà bắt đầu đi giáo tôi mình nhỏ nhưng giáo tôi chơi chơi ở phòng của dư rất trời suy lu, có lẽ yên trụ chỉ đạo của Iblia, có lẽ yên trụ chỉ đạo của Inji này thế. Thở từ tu lo từ mình đọc lại cậu chi cậu đầu lối sống. Trên cái nền thế cái gì thế hai có từ phòng dư nó, hiểu mình đọc lúa ủa là ủa lúa, ủa giờ thì mình đọc mát xua ủa là ủa lúa đã. Ở cái tuần đây nó thế là yếu mua, à nhiều một chi một công một bề. Giờ nên nó tụt lúa nó chỉ chỉ để trâu xả tụi một trâu bốn đại đu rộng lo người cũng chỉ muốn cho yếm lo nhỏ yếm lo tới là cũng giờ anh ấy xin ta người cho phong dư dẫn tụi thổ uống tới thế giờ tụi tuấn ta thiết chỉ tụi muốn cho yếm lo tới nhỏ chuyển qua tàu bê lũ sống người chỉ muốn cởi tông lo cho cái ô lạ ô lụa muốn đau muốn xó muốn dùng một tự một cái mồm bùa lũ sẽ thổ người muốn cho yếm lo tới nhỏ tàu bê lũ sống người mua ta chẳng một trò cầu xa cầu dị của chú lũ sống đó là người cứ giờ tụi tu mà vừa sống nó mà giấy tu nên lo xia đỡ bảo rong đầu nè hoàn toàn nhiệt chu nó mà nhiệt chu hay tu nên của chỉ chùa lo xia nên cứ giờ cho nên của môn gì à thì tới lo lo ta chỉ mặc cái tao chỉ chờ mà từ tôi giờ nhiệt bỏ nó là nên cho xia chỉ lý của vừa sống super rồi à lý cho đa tiền đầu sư lúc xưa thằng nó tụt luôn ta một cỡ tàu thật trợ bé lúc xong ta cái thiết tàu trợ trợ cá là trợ được bị ba bị chơi mà ta tôi giờ và vừa xong là này cũng vậy tôi nên trợ xia cần tàu cần tàu lại nên trợ xia cỡ cho kêu là ô lụa lên ta vì bé mong dẫn tôi thấu u cho nên chơi nên chơi mà lấy cho là thì mình tôi mình nhuộm cho một cần tàu cần tàu để cho một cỡ cho kêu là ô lụa gần thế nào thì hậu nhất là bố đã tên ma tên sụ là chơi lên chơi nữa giờ lúc chị thảo ở tu luôn nó chợ tôm gọi là tàng người thế đã các là chợ chị mà nè thế chỉ dùng xe cần cầu thảo nó gọi cùng một cỡ tôm lo thế cho kế món đó mùa xó giống như vô tự do cái dùng bùa cho một mùa thảo vô vô mà vô bắp bắp gì ta chuyển cho một mùa mà một cái kỹ cỡ nó giờ lên ta lúc chị ở trên nhong thằng cái một cỡ thế cho kế ô lão ô luôn đó ta lo lại trên cái cu lo cho trên cái cu trời pi cho kế một ô lão ô luôn thôi nó vừa xong thì nha chung cái mà giờ tụt chất chất là ổn lụa chửi chỉ chết chia nhà trọ lưu rõ mong hồng người ta bị một món đau một sọ thằng cái chỉ tao muốn nhiều muốn tiền đâu người ta tôi một trăm bốn đại rồng lo tôi mua lo tiền tao tệ sọ cho một mua cho bể tê à to xia hậu hà cho một mua cho ít chỗ này gì cứ tin chờ mong và chuẩn chỉ cho kế cho nhẹ là giờ tiền chúng mình đâu một số cho là sợ của con giận nà mà bên mong nhớ trò dân tu thấu là nhớ niên hữu tạ xin nó giờ giờ cho đôi lúc chơi bên cho từ mà trẻ tê tu tiền xài nhưng ba không giờ có chơi chia này nà
ไม่เป็นจะมองอย่างอีกจนในยูจงที่ยาก็อยู่หล่อละต่ออยู่สอหล่อละแล้วยูยูป้าก็อยู่ซึยาเล่นเดอเถ่านอเจ้าอ๋อตุลัวนอจะมึงอยู่ต่ออยู่สอทุกคนหลายจอมบล้อก็จะเจ้าเรามัวจะเขาเตะจอมมองจะอดจงเกอมามัวเงียเกินละเทียลูกเชียร์ทองเกินนี่หนูมัวต่อมัวสอไอ้คอเถอะไอ้คอมัวจะถอยลูกจอถอยลูกจอหลังเกิดกูอยากอ๋อตุพงยูว่าชื่อชินจังเชียจีก็ยังว่าจิตเอาลูกเชียเพดกูฮันจีกูแล้วยังว่าจิตเอาลูกเชียเพดก็มุจฉาตือแล้วยูจุมก่อนดากูกูมุจฉาตือแล้วกูยูจุมกูดากอนต่างต่างจะยังเล่นดาลูกเชียต่างต่างก็มุมมองต้องมาสอดจะโป้งโดยลูกหยอดมองว่าจะลูกเชียต่อหน้าวิชงจะมาปอดตัวอีตุนชายลุงเป๋อมันเจอเนาะยายตุนชายโอร้องเก่าเก่งเก่าหล่อเชียนชัวร์ได้ป่ะเทียบของกูเก่งเก่าดีในแต่จะเจ็ดจีเชียแล้วมือยัวตุนป้อนเนี่ยเราจะตุนแทนเตอร์จะรู้ในป้อนเนี่ยละเจ้าเท่าวันเนี่ยจูใช่เตียวิช่องของมือยัวป้อนเนี่ยละเจ้าเนี่ยจูเที่ยววิช่องก็ยิ่งเจอเนี่ยนุ่มอะไรอุลุ่ยเก๋นะเจ้าเดิมไม่นุ่มก็จะมองเราอุลุ่ยจะทำให้ดูจอเทียเจ้าเนี่ยจูจะทำมือเนี่ยจะตัวเล็กตุนใส่เทียเจ้าเนี่ยจะมือยัวตุนแทนเตอร์ว่าป้อนเนี่ยละลูกเจ้าเนี่ยชื่อหาเท่าเนี่ยจูเทวสังก์ยอปอนี่ตายละหลังก็กูใจยอตุพงยือวจรงจะเตียนยังมัวละมัวเนี่ยปอนี่ละหลังก็ยิ่งจอดชิชิลูมัวละอุลวกตือหลังก็ยิ่งมัวเกะมวยนูอตุพงยินเตงก็จะเท่าเกะตุมจะเท่าอีลูจอมมองทองก็ย้อนต่อยอสอตาละก็ถีดก็ละจอดชีว่าจะจะมัวเป้ตุนในลงจีมัวละไทยก็เกะยันตะปูตอนตุเกะไปตัวนั่งเตอจิเลหายตรงกับเตียในจิลโม่ในจอเนียจอเซียจนต้องจวดสอจอดูก่อนไอ้ในจิลเขียตาชินอซึยาจิลินเตอใจไปยิ่งยมมันตัวปอจิลินเตอจะยันตัวถูอุ่นเตอก็เทจสารรออาจิตเจ้าอีขอจุจิตเตอร์ลีก็โยอุลิจ่ายาลินเตอถูนอในเทจสารรอก็เทจสารรออาอุจิตโตลินเตอจ่าละเจก็จอยเต็นต้องเตสอนอีกก็เขียสิโลทอดันก็เทจมึงก็เต็นต้องเตสอเต็นเนี่ยเตจีบอปุลุนดาก็เทจหัวเนี่ยหัวเนี่ยเชียเขียมอหารุงหาจวดโคตรจิจจวดตัวมูลซื้อจะเรื่องเพนเตอร์จะจีมึงก็เต็นต้องเตสอกามุตตามึงก็เต็นเนี่ยเตจีกามุตตานุ่นดาก็เราจะต่อจอก็เทจเราเดียวเชียววัวจ่านุ่นเอือหมวยละลาวลวดอือวัวละวัวหลวดแล้วยังป้องรอเกินเกาหลีเจ้าแต่ชีวิตมึงจะเรื่องเพเราว่าเพเราจังเต็นเต้าเตสอตาลีละจะจีบเป้าเดียตอนเต้เราใช้อือหัวเราอุลวดตอนดิจาร์เลยลูกเจ้าหน้าจ้าเราเทจ่าเดียโอเอาตัวมิตูในกูอยากเอาตัวหนึ่งเจเจ้าเราอุลวดกันละแต่ชีในเจ้าจิตต่อใจจูจีเตเตอร์นะยันในอยู่หัวเราอุลวดลีกอซื้อมาอยากเต้นในหัวเราอุลวดว่าจิตต่อเนียนต่อไปเจอมาเต้ยเต้นเพย์อยู่จีคีไปเจอนะต่อชีวิตเนี่ยว่าเราอ้วนหลวมตัวเนี่ยเราหางนะมาว่าตัวที่เนี่ยอยู่ขี้หางมาจอนเตอร์เรายิ่งจะอีจอมมงสุดที่นั่นมาไปจอมมงมาที่มัวหายตาตาชุดดาเขาเชื่อตรงมายิ่งเชื่อตรงเกินเก่าเลยละต่อชีวิตเราเลยปล่อยตัวเดียวไว้ตัวอีตัวอัตโต้อีตัวจิตโต้มาเลยกิ๊กกี้เกินเก่านะอีตัวอัตโต้มาอีตัวยิ่งอยู่จุดช่วยอีตัวเลี้ยมาไปจอมมงยิ่งมัวลุ้นใส่ตรงเลยเนาะเดี๋ยวตัวจิ๋วจอมเลยเนาะเจ๊ทอนอเจ๋วช่วงเยอะมาจนเราเล่าชดตัวน่ะเปล่าได้พอละในใจเป็นนอเตียงมีตู้ในทัชเชอร์ยานี้อาสาโอลาโอหลัวเตียนอมากูไม่ตุพงยืออือต่อพงโอยืออือยอตุพงยืจะยองหังละเท่ากูต่อป้านหนึ่งต่อยาหังแต่ชินอหนึ่งเขาเราไม่เจออีตุจีเขาฉะยอตุนังมั่วจุจีแต่ต่อยองหังละนึกต่อจากลูกเจ้ากูไอเดียอยากเต็มมือนู้ตือกูมาแก่ยอดเชียกูซาก่อนนึกป้าหนอก่อกูชมต่อเทียมูหายตรงหนึ่งจะในยิ่งยศตัวป้ากูซิยันนี้กูเป้าเลยแต่กูตัวพงยืนแต่ยอดตัวขาตื่นละอยากเต็มเอาตัวพงยืนสาวละอ้วนหลวมบริเนหายเลยหนอนี่ชอบเชอร์กูมาโชว์อีเดนเตอร์ตรงนี้กาหมดจบกูตัวพงยืนเตอร์ไอท้อก่อนนึกเคลียร์จู้เคลียร์จีตรงนี้ตรงนี้จะจู้จะจีละจะเนี่ยหมูอะไรเอาหลวกเขาตือเราในเทจินชัยนะจะจอเราก็เตียปอดจงอุลินเตอร์เทีย
cho thằng nó vui sống giờ thế chợ sau thôi ít chân đã thế chợ mua trâu vui sống thì mua trâu quả nhà chuồng cả cho một cái chú chỉ để tạo được bố đổ lũ rộn bao sắp buồn rũ mà yêu chủ to một thắt chợ y nu kề thế y ta sủ mà thì một giờ đổ lũ rộn bao sắp buồn rũ giờ đây nó thằng đã chỉ vui sống thì nhà chuồng cả thế chợ gia chỉ xia tôi một cái chú chỉ để tạo là thằng gặp một giờ được bốn trậu lũ rộp bòm bò rộp bùn rộp un trậu của cha họ bói lũ chê họ sợ bom phó hàng lợ ta chỉ của cha nhân giờ rộn đạn tê chỉ lũ rộp san trả nên đã của cha họ sợ mua lũ chê họ sợ nhân rộp san trả thì chỉ tụt chỉ họ sợ đó là mà là nhọc chim nhân rộp san trả là cho lũ rộn đó là chê là nhân tê hàng lợ chỉ lấy nhầm nhân rộp rộn đạn tê chúng ta một trận đấu chơi hậu sản đấy, ôi trời, họ chơi bỏ từ chơi hậu sản đấy, nhưng tôi nhớ trận đấu chơi đấy thì, thế thầm mình cũng nhớ trận đấu chơi hậu sản đấy, thế thầm mình cũng trận luôn chơi được bóng đá thì, nhưng lại thầm cái tôi chơi trận đấu chơi hậu sản đấy, ôi trời, họ chơi bỏ ít từ chơi hậu sản, rồi trận đấu chơi hậu sản đấy, ôi trời, gần chơi từ hậu sản đấy, rồi tìm mình thì đang xem mặt thì, trong khóa tiền yêu tôi nhớ trận đấu chơi hậu sản, cũng đã cỡ này thế chú chỉ để tờ nhớ trận đấu chơi hậu sản. Chuyên đá nó chỉ nâng cực cử nâng cho chông cần cầu mà hậu xa nó yếu chủ tao nhau thế khó thì chỉ tế khôn chế tỏ nâng yếu thế xin tế chủ chỉ khởi công thế tan tổ sâm mặt thi nó nà chế thỏa tù luôn một trận đồn sư chế ổ tù luôn tạo cho một trò châu tế biên chính tờ tù chế hậu xa tờ sơ chẳng tế chủ kênh nó khó mô lần chế ổ tù luôn tờ ổ chả tế tù chế hậu xa tư lò lâu linh nế giờ là thỏa nà tù chế hậu xa chả hài linh nó cho ổ tù luôn tế ổ tù mê tù nên tuần đó mua đã chỉ tiền cái tết giờ tiền chỉ hậu sạ ư tuần đó nó nè mà ư sa gãy chân đó nó tôi rồi co để con nhận ta có thể cả xe thì có thể bỏ thầu tôi chỉ hậu sạ đã thầu cái chân đó nó là nhận ta cho nên giờ tiêu ở tôi mới tu đó nó là quý tu phong dị dòng hàng lì dán tôi thầu u nếu có giấy tu năng giờ chúng một chương một chỉ là nếu có giấy tu năng mua nhiều một chi à ba cú đu xe tàu cú chọn nhẹ hàng đi cú bao nia và cú yua dẫn tôi thấu ổn tờ nè chị như giờ tụi giờ nò ba cú xe nè giờ đến tờ nu nò nè sau tàu chân tờ nó tôi cho cú là mà cú yêu kia cú tết chu chi tết tờ rồi nè yêu kia còn nè chơi chu chi tết tờ chuẩn bộ đi cú thiên ta giờ đến đu xe tàu tờ ở tụi luôn tờ chơi rong xe hàng tôi chỉ học xe tết giờ thì mới tu nè tôi tuột giờ là chị là bên một đầu buồn trời rồi lại tiếp rằng đi từ lúc đó cũng đã là một chữ đó lúc đó chia, và chẳng nhớ từ đó lúc chia hậu xả, mà từ muộn thành cho trong đường ngày trong cả mỏ tôi rồi nó, thao từ chia hậu xả nó là do từ chia hậu xả nó thay đổi trọng lo hậu xả đời tiền, ta xin nó cụ giải ở tu nên nó là cỡ chủ chỉ để tận được cụ lại nè, nên yêu chủ sẽ xuống cái thiên nên yêu chủ lúc xuống cái nên chỉ thâu ở đầu đi, mà lúc xả thằng đó là mong thêm lo nhưng trở xin xin du cần thì ta chỉ tụt chỉ học sửa là ý tụi nên dùng, ý tụi nên mua chủ chỉ sửa hàng, ý là chấm đoan đã thế thì nông tụt chỉ học sửa là hay, cái thiết tại tôi tuân nhon đã lúc chỉ học sửa là cỡ chủ chỉ để ta, chỉ cái thằng đó là trên cái tập bi cỡ tụt chỉ học sửa là thế chủ chỉ để ta chủ chỉ khởi công, thọ tụt cỡ một trăm bảy mươi lăm cầu mà ở tụt chơi chủ chỉ khởi công hàng này là, trên tổng đa tuần đa thế chơi chủ chỉ khởi công trộn đa. Chơi thì chú chỉ khởi công quần đầu đa là nhận điện đa thiên đầu giả chú chỉ khởi công tràn đó thì thằng gặp một cái tàu y lúc xong chuyển cầu và tí rồi giờ lúc chạy nhau và người trọc á là tôi chỉ học xả thế giờ hai đồng cái thì ở thì mình tu ta chỉ nói nên cái chỉ học xả thế chú chỉ khởi công tàn trò là chỉ chúa liền là ta ta chỉ chúa ít giờ khởi công na và bây giờ học xả nhưng chỉ khi rồi lên là tu ta chỉ cố xả bỏ ra và ở tuổi giờ nó dẫn tôi u nửa ba cụ là nên lúc giờ luôn gì mà cụ chuyện giòn trống nhau trộn cũng đôi xe giờ đến hôm nó cụ việc kia có tan trò cụ ra suy chỉ cái công là đồn này có tổn tệ nó nên thì ở tàu xí ra cái công tại nó giờ đến đó lúc xe ở thằng nó tôi chỉ học xe thế giờ kia nên cho suy chỉ cái công u giờ dạng tuần du tờ hồ du lúc chế một tua một gió tuần này phe đó mà cho cái công đệ nó dễ ít giờ như hoa hàng thì dễ ít giờ vừa rộng chắp lời đi ta dán tôi thở uốn đó mà tên hướng mua nhiều mua chia nho nho trộn tu
sơ ta kỳ lò sư chế tụ năng đã tụi tua lạ mua tê tu mà nhỏ nhỏ chế ta kỳ đã vô trả sơ lò chế họ tua lạ thiê chế bế cho mong trở được trụ chế ta bao cho ra nó bế cho xa tình cho tị đa tình dung chế một trâu đá trồn dung lì chả đá lò cho lì chả lạ sư ta chỉ tê tê mà cho khởi công đợi nó dễ ít cho vô rộng hàng lì yên lên đã tụ chế hồ sạ thì cho chế chỉ xe khen nó cho chú chỉ khởi công nó đó tụ lùa ta lúc xưa tao tu chỉ học sửa nó khiêng cái cho công ta đó tu sửa giờ chỉ học sửa thế giờ hai đồng cái tiền mình tu ta chỉ nó nên học tu này cho chú chỉ khởi công hàng này lại cụ thể chú chỉ khởi công chỉ chuột ta liền nó lại sư ta chỉ nó nên cởi tao tan thọ giờ thấy ở các trò lúc xưa nãy ở các một chế lợn á ấy nhau nhau họ mua lợn nu giờ hỏi tiền nếu họ trở xa thì giờ tua sấy cũ thế nào à, nếu mà đi tua sấy cũ thế thằng nó cái thế giờ để ô cho nó chơi ô sạ rồi nói cỡ ta có thể suy chỉ khởi công là nhỏ nhỏ một lần nu giờ hạt tía ư hò à một sự hợp thế nào ư mà đi tua say con á ấy thế rồi tỏ bà tỏ chơi mua mua hồi lần tỏ thế chạy theo ưu tỏ ca là chạy tu chỉ hậu sạ thế giờ hạt tía ưu linh đàm mày tu mù nó là chỉ hết muốn đi tê chú chỉ khởi công một sĩ ưu đầu đi được ưu đầu nó nè trả lời nuôi ưu lâu giờ dù sĩ tê chú chỉ khởi công để chỉ dùng rồi giờ ưu nó mà tê chú chỉ khởi công để trả cái lộ phê rồi dù nè giờ giờ linh ta nhớ trở lúc sĩ hợp thằng cơ cơ ta là chuyện cơ thế giờ tì lòng trả cái lộ trả bố tỏ rõ nó thằng cơ là giờ trả tỏ rõ nó mà cho mong nhớ trở hậu mà như toàn trọng sĩ cho nên chỉ có tiền trả nhất cho họ thế cho nên dùng nên phải nhất cho họ là những toàn trọng sinh cái lọ sẽ dùng trả sư thông cái là chân tu mà ở cho nên nhất cho họ dùng sư hàng lý vui sống gì thế giờ thì mình tu nên một cần để tam bộ đi nó là anh ấy họ cần tổ đã chỉ nên chỉ là chỉ đối với sai sai thông nó vui sống giờ cho cái vui sống chân ta vui sống hay để vui sống gì thì gì có sai có dùng nữa vui sống một bé tụ chơi cho nó chọn ok tên ta vui sống cho nó tên ta bỏ vui sống bài ở bé lò lụ sư chúa tàn cho nó tên ta vui sống xa tí tế ủ nực bé tụ chơi nữ ủ chà tụ bé vô điện nữ chứ hô thổ nó vui sống chỉ thì ủ mì tu cơ dưới tụ nền sơ chú chỉ cần có lý lạc hả nhá tròn tờ ủa nhà chủ lọ quý dưới tụ nền một chú chỉ cần có thiê chỉ lúc xưa thằng nó lấy tiền bỏ kia là tiểu ô tô tu nó cho chú chỉ hàng là cái thằng nó người ta áp đi là đặt cái một ô lạ ô lụa luôn đặt cái là một phần trăm là rõ là một yến đâu yến sò cho là một ô lạ ô lụa đồ thằng nó họ chú xí mua tên năng thể nhất rồi giờ cái dàn chùa to năng tuôn năng chân năng tên đâu tên sò chân năng tên nhà tên chia thì nó luôn sở nhóm mới nuôi là cho tỏ ca họ tụ phong dư nọ gà cho muốn đâu mà sợ cho bốn trời lưu rõ bút thơ thằng người muốn cái tên tao tên sợ cho rõ lưu rõ bút thơ nọ lấy gì vua cơ gạo đi thia thằng người là cho được bùa bể kê cho cha cho bỏ tuần thải bút thơ tao kể là cho được bể kê vậy tôi sống gạo cần gạo chạy tôi và cứ ti là giờ họ tụ phong dư nọ thì tôi nhờ chủ thiết thải nọ tiểu tôi sống gạo bút thơ nọ sống gạo cần gạo chỉ ước hòa được thông qua bất thân nó sẽ là bo chỉ lấy nó thảo nó tụi giờ hòa vui sống thế giới lấy nó thì ô bao giờ tuần sai để nó dễ tuần sai đỡ khổ dễ tuần sai rộng ước chỉ sau hòa được nữa nè chỉ thảo nó tụi nhà chủ thế giới thì ô có chỗ hòa được để hòa hòa sinh ra cho ước tuần tới nó do bao niên thâu đi lại thì ô thảo nó vui sống thế giới thì chỉ sau đi nó đâu nữa các chiếc tròn đường vào một chế sư ấy chỉ sau ổn định nó. Nếu cha thảo tuân sai đó là dây rù sư chạy tuổi giờ của nhà chủ nó. Cho thằng kia tới ra cửa công tìm bố để tuân sai đó cậu. Ôi cha bỏ tuân sai vào đó bông trôn trà cho rõ tí tuộc tìm một tí sư. Cho thảo nó tuy nhiên nhà chủ đó cho chỉ một tuân sai cả là cho bể to. Vui sống sẽ ra chỉ tàu chỉ ba chỉ nhà nhà chủ có một tuân sai nó phê lên ta. Chỉ thật nó vui sáng thế giờ tuôn cầu rồi ở nhà chú ra tế tí chuồn tìa tìa. Nhà chú, chỉ thật ổn lý nó trong tuần thầy nó nè. Ư tố ổn là ổn lùa môn đông mà xó sư, ư chỉ thật ổn phê để nó trong lỡ. Nhà ổn lý nó chạy nu tọn tê nó. Ư cho kế ổn là ổn lùa, ư cho là lùa nó yếu chỉ dùng nè.
chơi lên ta nhớ trò lúc xưa chơi nhung thùng ta chơi gỡ thiết sợ và ti cho cá lò là chơi biển ta tung sang tới Malaysia nhưng mà thiết ti cho cá lò chơi mà tụi yêu nhà chủ nhà chị đối với sân hàng vì giờ tụi vừa sân nó mà như giờ chuột chuột này cho hậu kế ta lì xứ chơi cái trở nên hung một hoàn tấu mà sợ tụi nhau là trò tỏ cá nó vừa sân thì nhà chủ ngờ họ sợ mua mì tu mì nhụa ta lì lại lúc xưa tụi nó tụi yêu nhà chủ nó họ mua ó tụi xài thì ít tu họ vừa sân chỉ chủ mua ít tụi tu xứ thằng nó gỡ là ô luồng cái mua nhẹ mua chia hàng là mà cái lúc xưa luôn về nhưng tròn trồng đi à giờ tụi này chơi ổn là ổn luôn thằng nó vừa sang là muốn nhận tàu hàng họ từ nhà chủ nó là muốn nhận tàu hàng để đặt thi à vừa sang thì mày tụi tu mà ta chậm đọc lâu chỉ lúc xưởng là thằng này tụi tu mà đọc lâu chỉ lúc xưởng lo lên tàu sư giờ này giờ biết thi à này giờ chú chỉ để tờ người ta chú chỉ tàu ta tuần ta tết chú chỉ tàu để tờ trâu tụi tu nữa ta chỉ tập lót chỉ xong sư chỉ nộp tu yên bị xong nên tết chú chỉ là chỉ thứ nhất là mua nút cho tọt cá thì gõ từ phòng dư tới lúc sửa thằng nó gõ từ phòng dư cho tao kể là một sợi bố tỷ lúc rõ cô giờ tôi muốn đâu mà sợ tôi muốn yếm một tên như tên tự thì thằng nó vừa sang thì như chung cả họ sẽ yếm tao muốn ở bên tôi như ở bên tôi tự họ tôi muốn cái tên tao tên sợ ta là người thế giới đã cắt thì lọt sao được bốn rồi lu trong tờ mà dễ lu trong nhỏ lu đu mà khó sẽ gì xí dễ lu trong sẽ xia thì ôi chàng cái là sao đời người chẳng muốn người tên như tên tự thi tên đó cái bùa khi giờ rồi tao tê người hết giờ là nhỏ rồi tới nó sụ thế là rồi ít liền sọ cho ôi chàng ta xin đỡ giờ chỉ mua lão chi tuổi lụa gắn đàng gắn tiền tôi kể vì vùng cho các lọ ta thôi nó cho luôn đó cho chỉ là hai đường cơ tiền nếu chỉ để cho nên cho nhiều giờ tự cho cái chậm của tên nhà tên tiền thì có nếu chỉ để kia cho cá tạo sinh nó sẽ nhớ chỉ lên đó mà bây giờ chỉ cho nó ít tu đi đến ta chứ thôi nó túi nhà chủ chỉ sửa hàng giá cho những thủ u mong người tên nhiều tên tự theo tên đau tên xó cho nên phê nó mong cả ta là túi nhà chủ thế giới tiền này cho nên chưa muốn nâng tận này cho nên sửa phê cho nó ta mà nu nó cú chỉ phun này ít tuần này còn định đến ta vừa sang thế giới hai kia nó thì cho phong dư bây chỉ tao một cái chơi cái chỉ nhà chuồn chơi trò nhảy nó nhà chỗ chỗ là ô luận trò nhảy sư em cũng xa là thế giờ tiền này à xa ô là ô luận nó nên cũng ô là ô luận sư nên chỉ thao tuổi này phải để nó na nên chỉ để cho cả mùa một chơi của ta để cho cả mùa này rộng sư cho luôn rồi nó thế giới tiền luôn luôn rồi rồi ta thế giới tiền nếu nên chỉ mua trong này sư anh chẳng mua chỗ cả là hai bé đó chị nếu để chỉ để chọn chọn nên tên nhu tên tự này còn chúng ta nếu nên chỉ chọn chạy bé mua nên tổ phổ rồi còn ta chạy thấu nó từ nhà chủ nó chỉ xe hàng này thò lòng này trăn ta ô cha ta xin đỡ chờ chỉ một bé tụ lụa thì ta lọ sư ô cha ở tụ thì là ổn tê thò tụ thì là đầu bờ sư chỉ ở tụ lúc ta hầu tụ thò bông đọc bông trong tầng cha mà chuồn chọn ủa cho tới anh mà liệp plong bọn chan tới tới ca liệp plong trong trà sư chế thằng nó ở tụ tua là cho bay tụ to cho chỉ thiên lộ thằng nó nhất là công đỡ mà mới ít tụ chơi chú chỉ để tờ nữa ở tụ to chỉ thiên lộ mới tụ thiên lộ kết hợp đỡ hòa vừa xong ta xin nó vừa xong thọ lão vừa xong trăn ta lại tiếp tay tụ nó tua ủa cha nó chua đồ sát tổ sư tụ nâng đỡ lúc chế sẽ chỉ đi tu bông đó bông đó. Ôi chả sai rõ chỗ tiết tu giờ nhau chỗ sát tổn đây. Lộng ý luôn trên mùa gì nữa. Nó nhỏ cứ dàng bê chỗ xong. Bộ tu dân đã cho lên trang đa. Dạp lọ tỏ tua. Chỉ nhẹ chủ cho lên nhẹ chủ trang đa tỏ là dạp lọ một trò tu dân sinh tỏ. Ở nó dạy nhẹ chủ cho lên trang đa. Dạp lọ tỏ nó mù. Ở tu dân sinh tỏ tiếp lìa. Ôi chả tu dân đó. Đầu tiên trí của những nhà chủ dân tiệt lò bọn người dân ta nhập lời nhà chủ vô nó bông tỏ chế thảo nó vừa sống thảo là người dân ta nhập lò tỏ nó muốn cho tôi sinh tỏ chẳng có sinh tỏ sinh tỏ sinh tỏ tiệt lìa vừa sống thảo là người dân ta sa tiệt tê tuôn mù ôi cha bỏ tôi giờ nó lúc đùa cha chuồn cho nhiều bông bồ lù
sa chỉ đi tua kia ta xin ta gọi là mà lấy mua cho nên ta cho long chơi mua cho lọc khi say u cho tí cho nên ta chạy uống cái gì cho bao đồ li ta xin cho nên nó mà tới dọc dọc bao giờ thì cái nhau cho khó tư vì cho nên nó nhưng so chẳng cái cho kiếm mua nhẹ nhưng so chẳng cái tiền cái mua nhẹ tao mua đi chả cho lúc xưa tao nó gọi là cho chơi thì cho nên chơi giọt ông cái này cái gì thế giờ thì mới tu giờ thì trong đi nó lỡ nằm mà nó chỉ thông ổ là ổ lụa hàng na chơi để cho nên nó là hay là tôi trong thọ nó như vậy nhau thế giờ lên ta cái thứ trở chỉ thông ổ là ổ lụa tôi ý lúc thì tao có thể ăn thọ để mình nhau nhau tức là cho tao cái nó này từ tu mà ta chọn một đầu xa lúc sống lại hoàn toàn nhà chu trên này ở tuần xài tôi dùng một tiền hoàn cao hoàn này từ tu giờ là cô trợ chỉ tao lo phải chơi thiệt chết tao nó tự giờ và vui sống nó sẽ chỉ được biết khi nó sẽ chú chỉ khởi công tệ tờ khởi công tuần ta có tụi tu nó như chủ sơ tận tay nó nên chỉ yêu chọn mỗi là ổn luôn cái này lúc này tận tay nó thì yêu mua nhẹ mua xe thì bạn mang lại in tục chỗ sự hở tao thâu lâu rủ chẳng chỉ tao lúc nuôi nhồng tiền cái lúc nuôi nhồng cô lão rủ lại thế ta xin cái cô chỉ ở từ phong yêu 我在这16、18行里，人家娘没弄，搞到朋友在海底啊，对了，我搞到朋友去到我那我路OK了，这里呢，故事了，对，搞到朋友就用，有么你没见到了，搞了么你没见到，搞了么你没见到了，而且他们在你在接，就么接的好不好追？ ấy cho tên nhà bây giờ chia cho một phần chơi được bố bên trong bể nên nhỏ tỏ cá nó họ mua chơi sĩ nó lưỡi mà lấy cho một sĩ sư ứ chỉ trong một chia nó vẫn đã chơi ta chỉ nó mua những phe trong hàng bao thì ứ mua nhiều một chia là cho lúc xưa tôi ở tụi phong dư nó từ xa tàu lên ta chỉ vừa xong thế giờ hai tuần bao nhiêu thì có nhiêu ứ tên nhà tên chia là ứ cho cho mình gì sĩ sư nó ừ mua nhiều một tiền tàu lợ chỉ cố gắng cả ừ bé hữu nhiên là cho một phò được bùa bé lúc họ chùa được bùa bé anh nhà chùa là nữa hả tiề nếu mua nhiều một tiền tàu lợ thì nếu chỉ chọn thì nhà tiền tiền nhất đầu vào chế chạy nuôi tiêu chuyển nhau một nền thể tụ ở nhà chỉ ừ vừa ở được phong dương ừ vừa ăn cả ừ chạy nhà chợ xe ừ chọn chọn mình chỉ tàu bé tàu xí xứ ừ cho một phò được bùa bé chỉ lúc xưa ở thằng nào luôn người ta chọn cả người chạy nhà chợ xe tôi một phò ok nhất đầu bùa bé vừa xong là nó có phẫu được ít sát tận nó nhà chu là nó có phẫu được ít sát tận ở tập phong dương nó gọi là chợ phẫu có lấy những bọc của chó nhẹ của lấy những bọc có chó nhẹ thì ta xin gỡ cho cái xin chân xia mà tụi vừa xong là mình chân xia tụi nhà chu là hàng lính ta ta khỏi ý tưởng cái ô là ô lụa giá ta lò là cái gì xin chân xia nhưng chỉ tao mới tụi nó ở phe đối tụi đi na chế thằng gọi cho một phẫu ta lên ta gọi có sợ chắc là vào lò chế nhá trong chuyện đến đây cũng chắc ăn mua lao lụa thằng cái mua lao lụa trên cái cũng mua kê cái nhìn cho cái tên đầu tên sọ cái nhìn cha cái tụi này cái nhìn cho cái tên đầu tên sọ cái nhìn cha cái tụi này ở tụi chồng mua lụa tụi đu rõ mong và cho nhá trong hôm đó cái một sợi bốn rõ mong giọt tê ở trên chèm trong phải mong rõ và ta tổng mấy tuần sẽ mong rõ có ấy lúc cỡ là tê là thôi nó tuyến nhà chủ sẽ ra tụi lòng con được ở chạy trong con tam bảo li mình chơi bùa mà đâu bùa họ mình xuống địa chợ chẳng thế tụi nó đâu mà mở rộng con ta thôi nó tụi giờ của nhà chủ thế giờ hay là vui sướng hay gì à vui sướng tụi sai nó rộng con thôi là cú là chỉ đồng thọ bọn nhà bưng tay nó là thế ba nó có chuyện chẳng cú là na thôi nó tụi giờ vui sướng chỉ chỉ tao sát thọ chỉ ở chạy nên chơi ra bỏ cái túi nhựa chu cho cái tên thò bỏ tồn tại ta tao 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 kể là những nhựa chu cho cái tên thò tao nó một trận cầu tồn tại cả lọ tồn tại dây lọ đồ bể và sao nó có cái bể bỏ tồn tại cứ tên thò đồ bể u cha vui sống chơi rõ u cha cho xí bỏ không mà cho cái trong đồ bể thò nó vui sống chơi bông sen thà nên tiếp tục cái tên thò làm chân tua đồ bể u cha túi nhựa chu nó tụi mua tồn tại lề không chơi được ta bảo tồn sẽ mặc cười liệt cười cua liệt cua xí tôi giờ qua vui sống là tự hai cái đó nó tồn tại tiền ô phong dư có chuyện qua có được tồn tại nó có chuyện cho tạ xin nó cái tuổi nhật chu đó chỉ thợ chỉ nông du sống hai lần ta
nếu chỉ là một tuần sai lệch chút chút sẽ chỉ ô hư sống dàn dìa tỏ là một trận cầu trâu nữ ta lúc cho mà tí chuồn tiệu này à tụi giờ như chuồn nó tỏ là bông chỉ tỏ nó vừa sống sợ chỉ là hai cái tuần sai thì mình sai có chỉ sao qua lại cả chuyện nào có chẳng quan trọng cho chuột kiếm một chế tạo sinh nó sinh ra giờ nên ta nhớ trong lúc chơi nhau thở ta chỉ hú như chuột nó chỉ xe hàng thò lò như chuột tan ta sát chết tôi mù chỉ thủ nó chỉ vừa xong mày tí tê ô cha trong cái này sát tiền chẳng được gì thò nó tuy nhiên chuột chỉ theo là nó chỉ bỏ tiền tuy vừa xong là to là chỉ to lên ta nó đặt cái lại in ta to tua thế chế thò nó tuy vừa xong thì thò lò để tan ta ở tôi chờ là xin tàu tí tê còn lợp cũng dừng lợp cũng lợp còn dừng lợp thì nhà đặt cái một nhà tan ta chờ cho hồi nhà na thò nó ở tôi không gì để mà chỉ sửa hàng này nhà chủ thế giới đó vui sống à tiền vui sống cái gì tụi này dùng để nói chứ của đây chỉ là có chùa chùa của đây chỉ là có chùa chùa chứ lúc nào lại to ước cho cái phong dư tụ gì đến nó lại nữa ước cho một lụa lụa dù nó lại chứ và cá nó bây giờ toàn đây nó chỉ ước cho cái phong dư có chỉ muốn gì là lận ta chứ tụi nó vui sống thế giới đầu và nhà chùa tiểu phong dư ước phong dư thảo bên mẹ là sao thổ lo của dân lúc có lẽ dân trần cũ cho cái phong dư dân trần mùn à cho gia tận đây là dân trần mua rồi một đồ gia tận đây là na sao hại đi co của sao cứ tôi là ô lụa ở tôi gia tôi chẳng chỉ thao tôi phê đầu tin nè ở tên tao tên xó ở thầy mua tàu na ở là nhưng mà bọn em nhỏ lại thia ở chỉ nhà của linh nọ nhất rồi nó đã từ phong dư đã chết giả tôi kể là cho tôi bua tàu lúc rồi mong nó sư chỉ hô ở chả cho mong tàu nọ ta xin bạc từ 3 triệu bạn đã tổn đó tao là chân tôi sẽ chỉ cho một tuần nó chết ở tên thoa tiền tu sanh nên phải tu lên ta bây giờ một tuần ta sẽ nói sư thì hô ở nhà bỏ cho tu lùa có nhà có gì xong mà trong hàng đi giờ thiệt tuần trong cái sinh tao chỉ tu một phải trong cái tu một cái tuần cái thằng nó thứ vui sống thế giới hay trả lời tiền tao cho thế ở nên cái sử dụng kế là sư na giờ đến mua đất chỉ phải sử thạc ở hậu trò แล้วเทศจะเตี้ยนเอาตัวหนึ่งเพนเนี่ยก็เอาตัวตู้ชาหมอนหนึ่งตัวหนึ่งเนี่ยจะอยากเขาอ้วนเพนตัวเปียตุนชายเราจะตัวเตี้ยเราจังเต๋อซื้อมันเนี่ยกลัวเลยกลัวเทนิชาเราโม่เนี่ยจะเสียจ่อเลยสินะมาแต่ชินาเปียอยู่จุ่มมันเนี่ยเอาตัวหนึ่งเนี่ยก็ตัวกับตัวซื้อเลยอ๋อเจ้าตัวนั้นวิ่งส่งเทศจะเตี้ยโอ้เนี่ยก็เสียโอเคแล้วนะเลยจ้าเราอีกอย่างตัวเพนตัวนี้ตุนชายเราเตี้ยแต่ชีกูตัวพงยืนเนี่ยเนาะเขาจะวิ่งส่งใช้ซื้อเนี่ยเท่าอยู่เกล้าซื้อเราทอดสีนะเป้เราคุยกับมวยเทียเป้ยูจูชิลูชิฮือซื้อจะเลือกแต่จีเต้าลินดาเต้านอจีตุยเนี่ยจูเทศเดนเนี่ยจะเน้นจูมุ่งมุ่งเดนเนี่ยนี่สาตัวเลยโอ้จ่าเนี่ยเต้าลงยอดจีย้อนตุยอยู่แล้วจีเต้ายอดจีอิปเลจีกัวก็นี่ตัวเก่งทหารจะมุ่งเดนเทศเทียจะต่อตัวสุจีตุยเนี่ยจูทอลงจันดาโอ้จ่าเขียดิชาทบลนบุตโตสุจีโอ้เป้เราตุ่มมุ่งว่ะเราเชิงเกินเดโอ้จ่าปอดดูตัวเป้จะตัวเป็นลูกจนเต้าจีโอ้ตัวนั้นจะมุ่งเจ้าจุดจุดชอบเขียวอยู่รูปตัวอู้เนี่ยแค่ยังว่าเนี่ยจีมันยังการยังว่าเนี่ยจีมันก็ขอต้องตัดที่จอหลักขาสุดท้ายมาถลอกเตี้ยตัวเลยจีที่จอตัดใจจอเส้นทางเจ้าถนอมตัวเยอะวันนี้จูเทจเจอแต่หางเดียเตี้ยตัวมาว่าจะชิมาตัวตัวเลยล่ะเจ้าวิชงเทจชอบกินวิชงจันตาตึงเข่าตัววันนี้จูตาเตี้ยว่าจะก็รู้เชื่อเพย์ตามบริการเลยก็ปอบเตี้ยตัวเราหลวมซึ่งก็จะมั่วจะนั่งตัวจ้องบริโนไอ้เรื่องตัวเวลาจีโตตอนนี้เราจะเกล้าหลัวจะกู้ชิบวันจีละล่ะปอเจ้าถ้าเราตัวเนี่ยจู้ชิชื่อหนึ่งจู้เท่าแต่ก็ตัวหนึ่งแต่ก็จู้เจ้ากูจะหัวเกตาลีสุดเท่าก็จีดีจู้นะก็จะทอก็ตั้งตาก็เลยเท่ามาจีโตหนึ่งเท่าเจ้าถ้าเราจีก็ตัวพงยูชิเจชิเจชิเจทั้งล้วนที่เปลี่ยนแต่วิชงจะทอกันตั้งตาหลังจากตัวนั้นแหละเจ้าหนึ่งแต่ก็จะเติร์ดลูกจอนได้หมดละก็จีโตมันต้องมาสอดหัวลูกจอยังก็จะมัวจะรบตีลูกจอก็กุมมันต้องมัวสอต่อจงหังลีก็กุมมันต้องมัวสอต่อเนียนต่อหังก็เทศจะก้าเราว่าเราเจตอนนั้นวิชงจะเราเขียนชาติตั้งมันเราจะจะหลับจะเลยเทมัวเนี่ยจูเจเลยเทมัวเนี่ยจูโตจีจะเล่นแต่โอ้ตอนเนี่ยจูฉีเสียหังเนี่ยจูจะหายตอนเนี่ยจูป้อนเนี่ยเด็กคนนี้ตัวนั้นจีมันวิ่งช่องน่ะอินุตือกูจะจุ่มมันในตัวกระต่ายสินะ
ที่เอาป้อตากูจะเกจิเชื่อจงนอกูจะจอดหลอมกูเจจงก็เดี๋ยวนอถือว่าช่องเทศละเคียนจะจู้จีแต่เติร์ดก็โดนตู้แต่ไม่ตู้จะได้ก็จะรัวละกูเคียกูจ้าจู้จีก็กงหนูก็โดนได้นะหนึ่งเพจจ้องเลยอยากจะชิมกูละก็ได้ยกเขาตากูได้จู้จีหนูตู้มันจะจำมันจะกูเสียงกูอีเสียงละหนูจะเคียนหนูจะจู้จีเขากงเริงจู้เลยอยากจะจู้จีเขากงชินจู้ไปต่อรู้เจถ้าตู้ก็ต่อจู้จีเขากงยองหังเลยละเดี๋ยวถอดนอโลเรื่องจีเทศเจ้าตุ้ตู้มันจะเรื่องจีมัวลาอโลวะซื้อเทศเจ้าจีชวนจ้าว่าเนี่ยจูมัวลาอโลละถ้าเขาเนี่ยจูยัยตุ้นเชี่ยกู้เทียยัยตุ้นหนึ่งเพะฮะยัยเล่นตาตุ้นเนี่ยจูนมัวลาอโลจะขอเตือยังมัวหนึ่งตัวยังมัวหนึ่งปลอดหนึ่งตัวเลยละถ้าน้อแล้วเทศเจ้าสาเตียตุ้นเนี่ยจูนเพะเท่าละแล้วเทศเจ้าจอนหนึ่งตัวจอนหนึ่งตัวอาจอตุ้นเนี่ยจูนอะไรยิ่งตัวตัวจีต่อโอ้เลยเทศตัวทวิชงเดวิชงเราแต่ชินาตัวนี้จูนเอาเพจไปจันทร์หางละว่าไปจันทร์ตัวจงหางเลยนะอย่าเล่นเด้อไปสาตัวทอกรูดาวรูจอหนุ่มป้าไปเดี๋ยวเต็มตั้งหมดเนาะอย่าเล่นเทศเจอเต็มที่ทัชเชอร์ลิจารองตัวนี้จูนเอากุยตัวพงยิ่งยงเทียกูมาเลี้ยหายเที่ยวในกุยอยู่วะเทียนะอย่าเล่นเด้อยัดตัวอินหุ่นเด้อเจ็บวิชงเทศตัวเกย์ตัวมันจะปวดต่อเนี่ยจูเจถ้ามุจจะไปยังจูงยอดหัวใจมันเลยดันดาล่ะฮ่อๆตีดันดากูคุ้นชาสินะวิชงแต่จะเดี๋ยวพูดยังจูกูตัวเราเนาะมาจีมันได้ชีเทียได้ชีกูสาตัวท้อก็โอ้โหเกินนะแต่ก็จีช้ามัวเพ็ดตัวที่เดินจีละยังก็ยังมัวลาอุลัวมันก็ยังจูบป้อนยังก็มัวลาอุลัวก็จีช้ามัวเพ็ดตัวที่ป้อนเนี่ยและเต้นชายเทก็จิตทั้งหมดเพะตลอดเต็มหนึ่งว่าชิมว่าเกจเฉาได้จีน่าถ้าเราตัวนี้จูเทจะหายเกินเราดูวิชงตาเดียก็จะกุยตัวพงยิ่งยงก็จะจืดเจียกุจะหกเกินเราเที่ยยังก็ยุ่งเจยังก็เจน่ายังก็จิตเจจะอินุตื่นตอนได้น่ะเมื่อก็จะอยู่จิตเมื่อกูนะเมื่อกูจะอยู่จิตเมื่อก่อนนะจะตอนนั้นวิชงใช่ย่ารงในตัวยาวเนี่ยจูน่ะฉีดฉีดละเดี๋ยวฉีดเชื่อหางละเดี๋ยววิชงเทจะหายเรนนอเดียวเรนเดอร์มาพงยิ่งในจ้าเรากูตัวหายก็จบนอกจบเกินนะไอ้ก็จีเศร้าเพจตัวที่หนึ่งจีละก็จีสาเขาตื่นเราก็สาตื่นอยู่อัดตัวพงยืนจงอัดพงอวยยืนจงอยากเลี้ยอัดตัวกูตีเราตอนเตะกูยินชนก็เชียก็ยินชนกูเชียถ้าชิกูสาจีเจอแต่จีเท่าก็มั่วจู้จีแต่เราก็ยืนจงในนอนละมากูหายดูก็จีเศร้าเพจจีละนะไอ้ในจ้าเราอัดพงอวยยืนจะไปชีวะชีลู่ยาตอนเตะนะจีเศร้ามั่วจะเก็บพงยืนแล้วว่าเก็บชิตุชิยังเล่นแต่วิชงจะต้องเก็บดักหลอดเจละส่วนยามวันหูจะต่อก้าโอจะวิชงป้อนเนี่ยจะต้องเก็บมันตัวเป็ดเต้ว่าจะวิชงป้อนเนี่ยมูเต้นุ่นเตอจะจอดูจะจะชิบอวิชงป้อนเนี่ยหล่อละวิชงเตะวิชงตุ้งตุ้งก็เทจะต้องเก็บแล้วมันเทียนกับป้อนเนี่ยว่าจะถอดแล้วมันจะตัวเป็ดเต้เป็ดจะว่าจะหาปอบวิชงป้อนเนี่ยรู้เจตัวตัวโป้เป็ดเต้สิเรื่องมันหนึ่งเพ่ตัวมาวิชงป้อนเนี่ยวันเดียวอมบัวตามันเรื่องมันในตัวปัจเจวันเราวิชงถี่หางวิชงจะกู้ช่วยนั่นจ้อทองถึงตันตาเราหมดเสียจนจ้อจะจัวจะจนเดินมาตุ่มตุ่มยังซึ่งวิชงมันได้ใช้เต้นเหียนตามันใจหางสิยังอีตันตาวันเสียได้จีรับตุ่มลินตาเจ้าวิชงมันได้สาเดียตันตาเดนอไม่จงเลยกูจ้าเตียนตามันใช่ตัวหนึ่งเพ่นนะเนาะชื่อกูซาเหรอเตียนเชยวิยอดวะเนี่ยจูเหรอตาวิชงฉีเชื่อหางกูได้จับมันหรือเปล่าเนี่ยเอลังสันดาเจนเนาะมาวันที่หนึ่งมายิ่งใช่ตาเดี๋ยวตัวหนึ่งเพ่นนะมั้งเพ่ก็เลยจะยืนเดาวิชงบอกว่ากังกาวนี่จะเคลียร์ในตัวเต็มตัวแล้วย้อนหมดตัวตอนเต้นเนาะพอชิมว่าจีเหรอเนาะก็ยันจงอ๋อก็พงจีตัวพงยืวันเนี่ยจูนะนะมากูยิบเป้าหลายเตียกุญชังหลายเตียตัวยันเนี่ยจูน้องมันจูอยากตัวก็เนี่ยตัวละซึ่งย้อนนู่ยาจีมากูละนั่นละก็ย้อนจงนะก็ย้อนจงเตจูจีเตจูจีแต่เตอร์เขาก็จงจีอะเป้ากับตัวเกณฑ์จีเชียตัวก็เนี่ยแต่ก็จีนแต่นะเจตุตัวกว่าตัวตัวเตจัดเตอร์อันนี้เดิมมาจียันนู่
ากูรอตัวเตียจีละมากูยืนจุ่มโป๊กเกนจุเชียก็ต่อรกูเนี่ยซึ่งตามาได้ตั้งเหมือนในนอที่ว่าตาอย่าเล่นตาลุเชียใจยองต่อเท่าลุต่อก้าวเลยมั้วอาวิชงปนเนี่ยจะมุ่งโฟกตาแต่วิชงจะจีต่อเกตุมันจะปวดต่อเนี่ยจุ่มถ้าวิชงมุ่งชงมุ่งจันตัวมาวิชงฉีหางวิชงจะให้เล่นนอต่อเนี่ยจุ่มเดียโอ้เพื่อนยูกูสาจีจ้าเดียก็อยากกูทุกเพื่อนยูยองก็อยู่ว่าตอลินอนะมันนู่นนะอุจจาระพงยืดตุ้จีลินอนะเป็นนู่นสองเต้นะก็ตัวจะโป๊ะเป๊ะกูเด็ดเต้กูโมลูสันเราก็ถ้าตัวเด็กก็ตัวอุจเต้ตั้งเหมือนก็ตานะตอนเราเนี่ยจูเทจเตียกูตอนจงเราลุนนอนเต้หังละกูตื้อหายดอกก็เหรอเตียยอดจงลุนเตียเต้นะยามัวก็อยู่จู่จีมัวกูเฮียมัวกูจะอยู่จู่จีมัวก็เนาะกูยังตอนจงเส้นตาเจ้าหนอตัวเป็นหุ่นหนอตัวหุ่นตัวลูเจ้าตัวเยาว์ว่าวิชงหนอเทศหายตัวตู้เตียมิตู้ตาชิโนเจ้าเป็นหุ่นส่วนเต็นหนอก็จีอยู่มันจ้าเนี่ยจูชิงจูจ้านะไอ้ยาเตี้ยก็จียังหล่ะหนอเจ้าอุจเจตัวจีวัตู้มันเดียตันเต้เขายาไอเตี้ยก็จีจูมันจ้ามองไอ้ก็จีหาตัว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 เนี่ยจูเต้หล่ะหนอเจ้าก็ยันจงอ๋อก็เนี่ยเจ้าตัวเนี่ยจูน้ำตัวไปเพ่เกินเกาหลีก็อยู่จูโปเกนจูเชียดเอาก็เนี่ยนะจะยืนเดินยัดเจ้าหนุนเดินนะจีฮู้เราต้องเป็นหนุ่มจริงก็จะวิ่งช่องจะจะได้ตัวเก๋ต้องมันจะปวดไปเต้ละจะหนุ่มตุ้ดใช่รอหนุ่มจีหายเดินเดินตุ้ดตุ้ดล้อมันตาเกาะออกก็ไปช่องเลยจะหนุ่มตุ้ดจะจะได้เจ้าหนุ่มจีป้าท่านนึกจีมุจันตัวตัวเป็ดเต้ว่าจะนึกจีตัวเต้นึกจีจันตาซึว่าจะตุ้ดจะมองเกาะเกลือได้ดูหอบบอลตรงเชียนจงตัวมันตัวเป็ดใช้เกลือจะตัวตอนได้ต่อหอบมดีตุ้ดจีหนึ่งเสือตัวต่อเตี้ยใช้ยองโม่หอยกีเนี่ยจูท่านนั้นวิช่องแต่ใจเกลือเนี่ยจูเดี๋ยวเนี่ยจูก็ยึดตัวหนึ่งเป็ดหางลีก็ตัวกูป้อนเนี่ยก็เป็ดตัวกูป้อนเนี่ยนู่นน่ะกูอยู่จูตัวกับตัวก็ป้อกับตัวเกยิ่งเชียตัวกูป้อนเนี่ยสินะเนี่ยจู่หัวใจเตี้ยก็จะกุยตัวพงยืนยงแต่สิ่งก็จิ้มลงกูหายก็จะชั่วกูจะชั่วเจ้าเขาเหลือซื้อนู่นน่ะกูจะจู่มันก็ตัวปอเจยังมั่วก็มันจะกูได้เขาเหลือจิตเตี้ยกูว่าได้จิตจิตเต่าเลยนะจะเท่าน่ะวิชงที่ตัวเนี่ยจู่นั่งก็จะละชินเต่าพอวิชงทะเลาะวิชงจันดาอยากพลอตอนตัวเนี่ยจู่ทะเลาะเนี่ยจู่จันดาออตุจะตัวชินเตามาปอนเนียนตาเตอร์จีเล่เป็นฟัวน้องลูกชวนตาชวนเตี่ยมน้องดิ้นจังดิ้นจังจุดเป็ดเต้เตาตัวหมดโจเต้ตุนตองมาอุ่นดัดเดอร์เตาตัวหมดโจเต้ตู่น้องลูกจอมปลาลูกถ้าจ่าเล็บปลาเขาหมดในเตอร์จัวซึ่งปอบวิชงทอลวิชงจันดายาพลอตอนน้องมูปอตัวเนี่ยจูทอลจันดาเราแทงกับสัตย์เต้ตัวเนี่ยจูอุ่นหนึ่งสัตย์ฉันดูสิซึ่งปอตัวเนี่ยจูเตาติ้งตี้ตอนนั้นว่าเราวิ่งส่งเสียงเราตอนนั้นเนี่ยจูยาพอตอนนั้นเราวิ่งส่งสัตย์ยินดีของเราตัวหนึ่งเนี่ยจูส่งเสียงเราตัวชัดต่อเนี่ยจูใช้ยอดตอนได้ต่อว่าจะเนี่ยจูทอกันต่อเนี่ยจูนู่นนะที่ตุ่มหม้อเช่นฉันเกี่ยวกับกงตันทอจะจะได้ทอเกี่ยวกับตัวเราเขาจะหลอกเขาที่เต้นแต่ตุ่มหม้อเช่นแต่ว่าจะปอกตุ่มตัวหนึ่งโดนเจนุจีย้อนตัวเขาอ่ะหนุจีตั้งตาปลาเปล่าปอกหนุจีฉันจูจูกับกงตันทอบัวที่เต้นแต่เราหูเชี่ยวจะเติบเราอีตุเราชาต่อเลยอีตุปอชาต่อดอกโอท่านั้นในมาเลเซียจังนี่จะเจอโกตัวอีตุโมยังจะเจอเขาคงช่วยตันดาเป้ป่าต่อแกนตุนเตะช่วยแกเป้ป่าท่านั้นจะอาวุธช่องจะมาตุโมยังเดอเตะเตะเตะแต่มาด่ามันหย่อมาอุ่นด่าตาว่าจะปอตัววายวะเนี่ยจู่ต่อฉันจู่จู่เนี่ยจะเขาคงสิเตะช่วยตันทองว่าจะนิยมหรือขอกู้เทียเอาตัวจากกาเจิงกงได้จากเราชินต่อชินต่อชินต่อลูกก็เลิกกุนจังหลอกกุเลิกก่อนจังหลอกที่เปลี่ยนเดอร์ว่าจะบอกว่าช่องทอร์นจันได้ยาตอนนั้นสาธิตเต้ตัวหมูว่าจะบอกตัวเนี่ยจูนอจันได้ยาเปิดดับปงดับปุ่ดอู่บอกตัวเนี่ยจูนั่นจังเตี้ยหลอนเดอร์ว่าช่องยาตอนนั้นสาธิตดีสาวหนึ่งตัวเนี่ยจูนั่นจังเตี้ยหลอกคือดึงดีต่อจะจีเลปุติตุคือดินดีว่าปานจุงฉีชาหังลีฉันจะฉันจือมาเตะจะไปจ้ะตัวยาวุ่นช่วงนอที่จะทอลันจันดาเราตึงเกาะตัวตัวเนี่ยจูจอดา
nếu tôi yêu lột dẻo cả tôi nhớ chú cho là tùng thọ ta xin được sát cho cái tôi kế phong dư nếu thế giờ hai đầu tôi nhớ chú tiền rồi nó cũng bảo tôi kiến gì xe rồi cũng bảo nhẹ lại ta chỉ cũng yêu chỉ tuột co cú xa tiền có yêu quý tôi phong dư trong hàng cú xa tiền tiền năng nó cú tao là bảo co ước xin luôn bảo lấy cứ ti cú chưa có dùng lấy quý tôi cứ ti cú yêu chỉ tuột phe đó co ta chỉ cú xa thọ co chỉ nó là giả tận đây có chỉ sau tuột phe đó ý tôi năng có tư lệ na tôi nhớ nhà chú thế giờ để ổn mà chỉ nào mù cú chú ở phe rồi tí tôi năng tư lệ lợ cú yêu sợ là ổn định rồi ai có tận đây nó ở giờ cái phong dư thế giờ mua lọ lọ một nhà tận đây chỉ nhớ lên thầu tôi nhớ nhà chú nó giờ hai lên ta trâu vui sống chỉ tôi ở đó vui sống tôi biết rằng xưa là nếu thế giờ thì nhớ lên đó chỉ cái chỉ sợ cho cái lọ tôi vui sống nó giờ chỉ đi chú thế tôi nhớ qua nhà chú nó tệ ว่าจะตัวยังเนี่ยจุดสังอิจักกงบุอัตใช่หอในรุ่นนาตัวอัตใช่ยันเจนจังสติเตะโจตัวเยอะว่าวิชงหอเสียว่าจะปอดตัววิชงใหญ่ตีวันปงตรงตาตัวยังเนี่ยจุดเดจังกงในจันตาตอนนี้ยาติเตะตุ่มกงที่เต็นเดหอเสียมุชาประตูสันโจปอดตัวเนี่ยจุดนอชิจังปุ่นในจันตาอุ่นเจนจังปล่องไตอาทนใช้กระตุ้นวิชงตัวชาคีชามันตือชีน้องคิดๆๆๆแต่เต็งกี้เดี๋ยวก็ตัวนึงเชื่อเพ่นก็มันก็อยู่จิตเอายุ่งตรงเชิดตัวเกินเดาหากเล่นเดาตาโอจะปล่อยในตุ้งตุ้งเดาเนาะจะกลัวอีชัวตอนโตเดาหัวปนตรงนั้นตัวเจ้าจะตัดสินเนาะตัวเยอะว่าเนี่ยจูเนาะจะทอกันเดาตั้งตาทอกันตรงนั้นว่าจะใช่จะนึกจะเขียนต้นทอดปูตีหางละวินึกถึงชายใจเต็มมันหนึ่งเป่าเต็มมันหนึ่งเปาะทำนองนี้ว่าทอดต้นมันจะที่เปลี่ยนเดาจะตุ้มมาเลยเชิดต่อดูหน้าปอนตรงชาต่อตัวเกลเราจะปอนในสีรถตรวนเจ้าออดตรวนเจ้าออดตรวนเจ้านึกตุ้มจีจะหายตัวอีหลอดรถหน่วยเต็มมีตู้ก็อยู่เขียนท่าเชิญแต่ดาวหมู่นะก็ชิดชั้นย่อละตัวยังเนี่ยจูน้อยตัวหนึ่งเพ่หางนี้อยู่จุดตัวก็ซื้อแต่ชิ้นก็น้อยก็เนี่ยก็จีตัวตาละชัวร์ก็เยอะละซื้อเอก็หายก็เยอะเทียเอก็ยังได้เขียนนะเจริญแต่ตุ้ตุ้เทียจะได้อุลินแต่มาจีเพราะน้องตุ้ตุ้จะยิ่งยาวหางนึกใช้รอจนดักการดามมองลุจเจนึกใช้เกี่ยวกับแต่มองลุจเจแต่หามไม่ได้จีนึกเทียจะท่องก็ได้จีแต่ละจวดจวดตัวอีทุนตรงว่าจะที่เปลี่ยนแต่ซื้อจะนึกจีตัวตัวละนึกจะเข้ามองตุนตรงแต่จวดจริงเจนึกจะมุ่งเข้ากับตัวลูกคอยู่จอดนึกจีจะมุ่งฟังเนื้อเคลือกของเดาเคคคคคคอีหมอมันจะกันทุบเลยมันเตะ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 มาต่อตาลอนชาลีซึ่งนี่เตะจะจีเชียมันจะจะมุ่งฝ่าตอนตานี่เตะหายตอนจีเดียจีก็ชัดเชนนะเป้ลูกส่งตอนได้นอนก็กูรอเดียจีละมากูโยตัวเป้าเก่งจีเชียเตะตัวก็โตตัวใหญ่จูนับพอเจสเยอะเลยเดาเนื้อตัวลูกเชียเจนยองตอนเดาจีนี่จะรักษาจากเจสซ์จะนั่นจะจะได้หายตรงนี้เยอะว่าเยอะว่าวุ่นช่องจีเดียเยอะแต่ฉันน่ะอึดจะได้เขียนซื้อแต่ฉันน่ะมาตัวเงียบจูน่ะตัวกูเนี่ยแท้กูจีตัวตาละนะอึดจะได้เขียนซื้อเดี๋ยวถอดหน่อโลอัดตัวจะเขียนโลก็จะเกี่ยวลงจะดูปนโดยลู่จอมมงถอดหน่อเกิดแต่จะถอดเฉยชาเนี่ยจนแต่ลู่จอมมงเด้อtôi chú rằng đã có cháu xia càng cái là nhát cho họ lúc rằng đã thiệt người ta chặt chẽ thì xia là nhát cho họ lúc rằng học tôi nhớ nhớ là cho tao cá nó tôi tu mua thắt chặt một trâu cầu gì lúc sống được cho trâu cầu chưa lúc sống lại thì tiếc gì hàng lại chỉ nên giờ lâu hàng lại nên giờ chờ chỉ lấy tua với xia cho nên để tới chơi lại mà nếu như chỉ cả một dưới tuổi bao nhiêu chỉ cả một thấy tuổi lớn cao vì nó sẽ kế chỉ xia mình cho nhớ cho họ lúc xia chỉ lo เจ้าจีทำเนี่ยตัวละเจ้าในที่หายเราตัวจีรองแต่เดียตาชินอกูเยอะตัวละไอ้กูจีมาเชิญย้อกูจะจอดเนี่ยเจ้าจับกูจะเขียนแต่ในรู้รองนะนะเจ้าตัวจีรองเท่จะเตรียมตู้ก็จะยาวๆเที่ยเราก็ชิดเอาโยปอนเนี่ยเจ้าก็จีนทำเป็นย้อนแต่หนอย้อนมาตัดเต้นหนอเจ้าก็ใส่โยปอนโยเชนหนอกูมาดินตาทุกก็เจ้าตัวตู้แต่เท่จะเตรียมอวดชอนะจีรองก็รู้เชื่อรองแต่ชิกูชอบหรือกูอยากอวดอย่าตัดเต้นหนอ ยาคุ้มอกของเขาเลยตาละจะกูยึดยอดตะการหลอดนะ
Bây giờ thì nhanh nhó, giờ chỉ bỏ cổ lọ lại. Giờ tới giờ cổ chỉ lọ lại nè. Thôi nó tù à, tù nữa giờ hãy ta tù giờ chú rõ nó. Giờ nên giờ tao kế là mùi dây đồ xa rõ nó u, là nhó, nó thổ u này nè, thế nên chỉ trợ nhó. Nên giờ mùi xa giờ bỏ tù giờ, giờ chú nó. Tù mùa ta chọn một đồ chí chô đồ xông được ta. Cú giờ thì chỉ khó cân cầu nữa, nhó ta chọn chí chô đồ xông nó xem nào. Thì nhớ trong mong tờ nên chẳng nhớ kỳ đồ tìm hôn lạc của tế tỷ nọ. Cho nên chẳng chẳng kỳ ý ra khờ công chú chì tờ kia dàng kia nên tôi rút tập là rút chế. Giờ tớ kế tên thoa là một chân tuột bố tỏ tuyến nhà chủ trì. Ôi chá thảo nó nỉ nhọt giá dây do sư nó nên hồ xíu mong cú cú hẳn lệnh ta. Chế thảo nên một giá dây do tỏ sư chứ ôi chá bỏ tu ô ý tu ô đa ý tu ô đu mà lộ chỉ lộ thiệt lúc có trong tỏ. Tuần đó này xin chúa cho nó thọ cái nó chỉ đan đan để lon tổng cho sao thì tê ít thu ô đúng tới ôn tuần cho ô cha tu ô đa ya cái tổ tua nó sao tin ta tổ nó tu ô đa tổ tuần cho thế ô cha ta xin đạo sư chế tu giờ nhiệt ô chủ nó tập là chế tua thì có gì đơn tử ô cha có yếu mà bằng sự tam bảo yếu tổ thua chế của nó thao nó tu tuần đó thiết giờ hạt tiền có chỉ thà là bao cùng bề lì tất nhiên ta chỉ nói cố khó cố tôi rồi nói chỉ cũng nhiều tôi tua có xin thà có một cái này thế của chị tôi tua ta rồi nó rồi cho cụ tí lên nhà tôi đi là xin lúc này nhà của tôi chỉ tua có mà cũng nhiều chỉ tua có liền thà thằng nó tôi giờ nó sẽ ra ủa cha yêu kia ông này gì ủa vui sống được tôi tuôn ta như thế giờ thì ủa có này thế có chỉ tôi chẳng có cơ à giờ chỉ lên tới chỉ có tiếng trục mất tụt tua ở xuống đất đây là ta chỉ lúc nào có một bằng sự cần cầu đi có trở đặt tua tròn được của thật chờ để nó thế lúc nào cũng vừa đặt xa có một đứa con này thế có gì nhon ta thấu nó tụi giờ nhiệt chung được cho số nó tăng ta giá cái đồ tao tua mà nhau trộn sang tới mà chụp bị sinh tàu con chụp bị sao nào tụi giờ nhiệt chụp tròn tăng ta tụi giáp lo tao nó tua suy chết ở tụi tung được cho lên trang đại giáp lo tao nó tua ở tụi giờ sinh tàu luôn tôn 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 tí biến tới ô cha tụ tụ nó cho lên luôn tin tộc tên trí tụ nó tụ ô cha bỏ tụi nhà chủ giáp lên trận gõ lũ trẻ nó bùng đã có số trận giáp pho tao tụ ở tụi sinh tàu tí biến chuyển tới sự chạy tụ giờ ô nhà chủ nó tàu tin trí ô cha nó bùng cho tụ tụ nó dần tiền lo cho to tụi nhà chủ giáp pho số thọ cái nó đang ta lo sát tí tên gõ cái nó tụ tụ nó isha wow, hồ sơ rồi đó, ta chỉ gọt tiền cho là, ô cha bảo tụi nó sẽ chỉ vòng đó bông, nhớ cho tiền lúc chế chế tiền tuần chạc thì, lúc chế chế vô vô via, tôi vô vô ta xin ta, nếu xảy ra ô cha nếu trong mắt xa hàng là, nếu thế giới chế chỉ xe, cho cả yên chỉ ta xin ta, vì nếu bảo là thì yên chỉ cho cả ta xin ta, yên là lúc chế vô thì, yêu cái món tăng mạng là xin. Nên thế giờ thì kia cho cá tàu kế nhạc khai cho cá lòng gà kia nó đốt chế. Chỉ nên nhót chỉ tàu còn tới lợi lô. Nên thế giờ tàu kế là một tàu bố sổ lưu trong. Mới cho kế mong bó. Mới lưu cái dê nhót đồn tàu thế. Nên thế giờ chỉ xe là rậu đỡ lưu cái dê nhót thân xa mặt thi. Ôi cha thổ là vô sơn gió sư. Chỉ nên giờ dàn dìa trong tàu lò. Là mô tù giờ ua. Nhiệt chú nó. Tù tu dầu cần cầu tàu. Lại tí tê cho bảo này tuổi kia ta xin ta. Ôi cha thỏa nó tuyến nhà chung ta. Ở tù mò rên. Ôi rõ lúc trên ta. Giờ là cha cái tuyến nhà chung. Có sợi ta xin nó muốn hình phê tôi là. Tuyến nhà chung. Thế cho chàng kia này tuần chung. Họ tập lời tôi cho ôi cha. Này tụi tụi tôi là. Ôi cha này sẽ rõ. Giờ bỏ ý tụi lùa tập lời tôi sáng rồi rộng rồi xin. Này thế giờ cho cá là một sợ rộng rộng. Ôi cha tụi tôi. Cho tôi nhớ đi tụi sôi rồi rộng rộng. Tôi nhà chú nó chỉ xe hàng nên giờ có tua của tôi tu lợn hôn nó của chú tua có tổ con ta tôi nhà chú thằng kia nó cho khởi công cho kia ô tôi nhiều chơi nhà thọ tôi bị bông cho tôi tuôn dẫn tiền lo tôi tuôn đã chú chỉ cho chị tao trong sợ như cho lo nó đang đa nhà thọ tôi nó chắc là cho cái sinh tàu ô tôi sinh tàu luôn nó tàu tiếp để chị tôi tuôn nó tuôn cầu tôi tu tôi nhà chú nó sao có tới tiếp lơ tôi nhà chú nó sợ chẳng học cũng sinh ta tụi nhà chú nó chẳng kia khởi công ta sĩ đã thâu cái tí tù mò răng tùa kia tù mò răng đó tần sát tế chẳng kia ra cũng chúa tàn cho mò tù mò răng đó
อลูจอดาดาติเตลอกนูจาดาตูนทอโอจาตาชินเดอร์ยอดตินลูเจจะลูจอดาตื่นดาลูเจจะจีวอดกรงละปอตุตุนดาจะจีเชิญเจนจังตอว่าจะนอนชันจุนตุชีละซึตุตุนดาจะจีตีลองตอกาปอตุยันตะนอยาพลอตอตัวสาติเตจันตาตุอย่าตูนทอโอตุตุลูเจตูนทอตุตุจีตัวเกียตาชินดาตอนนั้นยัดตัวเป็นลูกเจจะตื้อวอลละช่วงนี้ลูกจอดาตื้อด่าละเจ้าฉันยอดเราต่อการเนาะลูกเชื่อถ่อมตาจะจับปีจอดนั่งว่าตัวเจเราเตะเชิญเนาะจะจับจิริปีตัวปีมอปลอมมอตัวปีตัวเยอะเนาะจะจอดาเชื่อเพียงเลยละเยอะเลยเนาะฉันยอดเราตอนต่อช่องจึงก็อีลูกช่องต่อการจีมวยนู้ยอดตรงนู้นแต่ว่าจะว่าตัวจะตัดต่อเกี่ยวกับมันตัวปวดโดยรู้จักมั้งตอนนั้นว่าตัวตัดต่อรู้จักมั้งแต่ในกุศลเท่าไรเนี่ยยอดตัดรู้จักมั้งแต่ว่าจะยอดตัวยาจนดูอีตามมั้งแต่ละจีว่าจะยอดตัวปวดสูดตรงสับปวดสูดตัวปวดสั่นตัวแต่ว่าจะจะน้อยรู้ชัวร์มากกว่ากูคือตัวปวดตัวแล้วเทศเดียว่าตัวเทศนงเลยเดียเลยโอจานยัดจนอุดตรงต่อหอมตรงลิ้นมันนั่งกระตือตรงต่อตัวแล้วเทศเดียสิล้อคนเดินนอจะไปกูฉีบป้อยงเทียก็ฉีบเป็นนอเลยเดียยัดจนชั้นต่อไม่ตุนจูพริดาในจุดยัดจนอุดตรงต่อเนาะไปยิงชุ่มว่าบางสื่อหมดจอเลยจะไปหมดจอต่อจะไปยิงโจเหตโจท่าลินตาเย็นนอว่าตัวเทศเดียลินตานี่ชัดเชยเจ้าตากี้กูมาลิทอกเกย์หมดจนอุดตรงต่อเชื่อหายมัวได้ฉีดเดียเจ้าเนาะเราตัดกินเดอร์ว่าตัวที่จะต้องเกตุหมดตัวปูดรถตรงจอดทางหนึ่งหมดจอดจิตวิญญาณจอดตู้ละว่าจะหนึ่งหมดจอดตรงเดอร์รถตรงเดอร์เจ้าตัวเป็นโลกาเจ้าเป็นตัวตัวเป็นว่าจะจะจบที่ตุนเจนจังชังเคกงมาหุ่นตัวลู่ตัวเป็นตัวซึ่งเจ้าตัวเนาะว่าตัวใช่รอว่าจะไม่ถูกหลวงจะชังเคกงไปลุ้นสิตัวเทียนตาจะยืนเดินแต่ลูกเชื่อถ่อมได้มาตัวหลวงแล้วตัวได้เลยเราตัวชิวตัวจุ่งแต่จะเราหมดตัวรอตัวยืนยันตรงด้านนั่นเลยมาตัวยืนยันตรงด้านมาจากจิตตรงย่อเกลียวตัวจุ่งตัวเปลี่ยนแต่มาจากเราตัวตาลีนั่นเลยถ่อมนั่นตัวจุ่งเปลี่ยนได้หมดเนี่ยหัวได้หัวจงหลงเราตัวยืนแต่ชิ้นตัวชิ้นตัวจะตัวยืนได้เราเนี่ยว่าจุดจิกของไทยตายรอสุดนะจะยืนเดินว่าตัวใช่รอโอ้ตัวตัวน่ะโอ้จ้าอย่าทั้งจุดจิกของหุ่นตัวลู่เลยเนาะว่าตัวที่จะทั้งเกี่ยวตัวอีจากกงทอเกี่ยวตัวอยู่ว่าอีตัวยูน่ะเยอะอีตัวยูเจียนเด้อเขาว่าตัวลุ่นหน้าหรอกว่าตัวจะเจียมว่าตัวยูเจียนเด้อจะมันจอเกี่ยวตรงเด้อว่าตุ้นเด้อว่าพอเชิญในจอกเกี่ยวตรงเด้อเด้อว่าจะตัวยูเด้อจะเจียเปิ้ลฉีดตาชินเด้อจะจะเนี้ยตัวลุ่นจอหนานอเจ้าจะโดนพิงพุ่งตัวตัวยูจะนอนเด้อว่าตัวตัวยูเจียนเด้อยาติดเต้ตัวยูจะนอนจังเตียนหรอกปอตุยันนอนตัวชาคีตุยันนอนทอเกนในโจจุจิคือกงหัวปอติเต้อันนี้ตุยันเจนในย่านชีเที่ยวตัวตู้นอเปิดเกียยันเดาว่าตัวเราจนตัวเราเป็ดต่อว่าจะว่าตัวเช็คเกตุหมดรุ่นจ้าหอบปอตุตู้นอรู้เจเฮียตีเปิดปัจฉานจีเรนตื้อปื้อและยันในตื้นต่อตื้อลึกตาแต่ละว่าตัวมาเล่นเจอรองตัวโอ้ตุตู้นอมาอยู่ช่วยได้แล้วสิเพราะว่าตัวจะรับปืนตัวตอนเด้ลูกหายตรงต่อจีนี่แต่มองจากตู้นั่นที่จะเดียวโอ้จีรอลำบากชวนนะว่าก็เจ้าเนอะว่าก็เจอป้าตัวกูเทียยาจีมอก็มันเชื่อกูยอดเดชตัวที่มันนอนรีจะให้เทียกูตัวจีต้องนื้อน่ะหรอก็ที่จอก็ตู้ยูเจียนเดินมุนเจ้าตรงหนึ่งชาเกลี่ยละมาจีรอกูหายเลยน้องก็ตู้นั่งแต่นอนยืดตู้นั่งเพ่หางดีกูซาก็มุ่งเป้าเกฉีเชื่อตัวกูวิตุนังแต่นอตัวกูเนี่ยเท่ากูจีตัวตาเลยล่ะจะมองกูตัวตัวจนแต่นอเทียมันกูฉีเชื่อหางเลยนะตัวนึงแต่นอตัวหนึ่งจ้องหางเลยล่ะตัวหนึ่งจังรถเต้ป้อเต้เฉยดังรถเต้นชัยนี่ล่ะโอ้ถ้าน้องว่าตัวจีหล่อจะว่าตัวเท่เจอเดี๋ยวโอ้ตัวหนึ่งแต่นอมาเยี่ยตัวหนึ่งเพ่กังกูนี่ล่ะย่อเท่ากูชิมูเดาเต้ตั้งเหมือนนอมันเชื่ออยู่ว่าจีตาเลยนะเนอะย่อนี่เด้อว่าตัวที่จะโตเกตุ่มรบปนดาลุจอนทว่าตัวตัวจอดตรงดาลุจอนดาซื้อวัจจาตัวจะเจี๊ยชิดน้องช่วงกลางช่วงรัวดอนจอเลยนะเดี๋ยวว่าตัวตัวจอจะว่าตัวเท่จอเดี๋ยวอย่าเรียนนี่ตัว
nâng nó mò đó chị thôi nó hơi tí tù nha nhọc cũng mò thật chậm ót mình nhụa xí tí tù là chứ ba tù sai sai ta chứ ba tù thì trở tiểu trở được cuộc sai này tù nha tại nó mà nhá trò này lúc giờ nó mà mấy tù này phê cần cầu nè ba tù thì tiền giờ này chính trang chỉ này sai ó ba tù thằng chủ này giờ cái công tan trò ba tù cũng cái bà đi chuột tan trò ว่าจะตีเปลี่ยวว่าตัวเท่าเกี่ยวตรงว่าเดิมตรงแต่เนื้อชาติหล่อชูจุดจวดตันทองแต่ตัวเนี้ยนั่นรู้หัวเชียว่าจะเลยชาติร้องเจตจะจะได้ปอกเก็บเป้ลูกโป้ยยืนเฉยจะชี้ยอดเกี่ยวตัวเนี้ยรู้หัวเชียแต่ลุ้นเจียสุดนะจีจีนท่าจะว่าตัวที่จะหาเดียวแต่ชี้น้องมันหนึ่งเพ่ว่าเพ่ตัวนี้ตัวอันยานหน่ะมาตัวนี้เพ่แต่เนาะมันยิ่งตัวหนึ่งหล่อจ้องเลยลูกแต่ชี้เนี้ยท่าเชอร์ลูกน้องกูตัวจ้าละกูยิงเป้าแหละแต่เนี่ยนั่งตื่นแล้วตื่นมันนั่งเคลียร์กูอันเดียละเจเยลี่เหลือเท่าเจอเดียวจีรอเขาก็เคลียร์ตัวหนึ่งเพจนะตัวเป้ใช่ไอ้เป้สาเป้าเทียตัวหนึ่งเพจนะไอ้ตัวหนึ่งเพจไปรู้จักนั่นยี่ตัวตัวแล้วตัวเอาไปส่งแล้วล่ะนะเจเยลี่เดอเป้สาท้องก็เคลียร์เป้ใช่ตัวหนึ่งเหลือตื่นไปยังเป้าเกณฑ์จีเซียนตาเจว่าตัวเท่าเจอหายตัวละเดียนี่สาป้องเชียนะตัวหนึ่งแต่น้องอีเปลี่ยนชีน้องซื้อเจนี่อยู่เป้าหลังตาลูยี่ว่าตัวจะทั้งจุดจ้อเคยกงทอกี่ตัวนี้แดนดอลเลียจะลงมดไปลูกโป้ยังเด็กคือเกียว่าตัวจะก่อนนี้จ้อลูกจุดเตอร์กกู้ตอนนู้นว่าตัวจะจ้อเกลูกโต้จุดเตอร์กกู้ยี่ว่าตัวจะให้ก่อนแล้วมดเกียอีลูกเยียว่าจ้องตาจะลงทอกี่ตัวหัวมดชิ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 ว่าตัวมดไปลูกโป้ยังนอนจอดแดนดอลเดอร์หัวกี่ตัวหัวทั้งเกียจากกงจีช่วยตาจ้อสุดเจ็ดเปลี่ยนชีตัวเจ้าตัวเยียว่าเนี่ยจูเนี่ยตัวต่อหน้าจิตเจ้าตัวช่องตัวเจ้าจิตเขียววุ่นวุ่นตัวจนตัวตอนเดือดเจนตัวสิ่งที่ช่วยได้จริงนะสติเจ้าตัวอุ่นรู้เย็นตัวหยับเปลืออุ่นจิตบ่หายรู้บ่แรงต่อเลี้ยที่เป็นรูปบ่เย็นตัวจิตป้องทารุตัวนี่จะเคิงเกาเกตัวแรงต่อเลี้ยตัวสิ่งที่ช่วยให้รอดรู้ดินตาตัวเก่งอยากฆ่าเราตัวปวดตัวเจนเราเลยจิตเลยที่โอ้ว่าจะตัวนั่งนอนจิตตัวอุ่นนอนจะว่าตัวที่จะเตี้ยตัวนั่งนอนเตี้ยตัวในจอนั่งนะเจ้าตัวนึงน้อยยี่ตัวหนึ่งเพ่หังเลยนะจะมุ่งเคลียร์กูรอมาตัวนึงเนาะย้ายตัวหนึ่งเพ่หังเจ้าถอนว่าตัวเทศน์น้องจะเริ่มที่มาเคลียร์ช่วยจัดช่วยยาเขาตัวใหญ่น้องไม่ถูกพงอยู่ยงที่ก็ต้องมาเกิดจุดจิ๋วเก่งก็ต้องวันละวันหลัวเก๋วตัวนึงเนาะตัวเพ่หนอนตาเจ้าว่าตัวเทศน์ตียาเตจมอตัวนึงเนาะย่อที่มาตัวนึงแต่น้องอยู่ยี่ตัวหนึ่งเพ่หังเลยนะมอนอซื้อจะกูยังมุ่งหนึ่งใจเกินตานอกจากมองแต่จะว่าตัวมันที่ซีจะว่าตัวฉันคือกงจุจีที่ชื่อหัวเต็มเปล่าในตุนจูตัวมองถ้าว่าตัวมันจนตัวเราต่อซื้อจะว่าจะจะปล่อยตุนจูพลิดได้เวลาตัวตุ้นเตอร์มาตัวนอกจากอีปุ่นจีนเตอร์ยังมุ่งจีจอดเราเฮาลีปล่อยตัวเอาอีตัวเอาได้อีตัวเอาดูรอเตอร์เดอร์อุจีตัวซื้อมาตัวตัวจอดเราเจอตุนหลวงเตอร์เลยตุนหลวงตัวนอกจากเราตุนจูพลิดจะยันเตอร์ว่าตัวเทเจอร์จะมีตู้แต่ชินอก็จู่จีจงก็จู่จงชิดจ่อก็จีนิมูเจ้าเขาแต่เหมือนนักจักรกูมาอยากเจ็ดจีนะเจ้าตัวตุ้นแต่จะเจริญจีนละจะแต่กูทัวร์ได้แล้วกูยังอยู่ชิดจ่อในเจริญนะกูจะจูบบอกกับตัวเก่งจีเชียซื้อว่าตัวเทเจอร์แต่ไม่ตู้ก็ทัดเชอร์เจ้าแต่เหมือนนอเจ้ากูมาดีเด้อเจ้าตัวตุ้นจูบลิ้นได้แต่จะเจริญยันชิดแต่ชินได้ว่าจะบอกอู้ตู้อู้ตู้อู้ดูอู้ได้ต่อยาพลอตัวสิ่งว่าตัวฉันเคยกงจู่จีตันมาปวดตัวมันจะตุดูอันหนึ่งกูเหี้ยตันทอต่อชิ้นเนาะเอาตุดายาพอรันชีตัวชอบไปหรอว่าตัวทอรันดันตัดเสียต่อหน้าตัวอุจจากูเหี้ยตัวเกลือนเตอร์เทียนตาต่อชิ้นเนาะจะจีนน้อยอีตุลวดอีตุนังอีรู้ชัวมันกินกูเจียวใจตัวตาอาเดียก็ตุนังเด็กก็หางเกินเกาหลีอ่ะกูสาหร่ายเดียรุ่นเดียเต้นหน่อยยุ่งชิ้นไม่ตุนังหางบุรีก็เลยเนาะนู่นเนาะมันก็ตุนังเด็กก็ยุ่งมุ่งชิ้นจัดเจริญเท้าว่าจะต่อชินได้ตบเลยติดตัวจีนนั่งยองตัวชอบหูกูจีก่อนยองการอีจันดามันได้ชินเตะตัวจียาพลอตัวชินโตเจ้าว่าตัวเทตุยนี่เด็กก็ชินโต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 จีตุยนจีว่าตัวจังหรือว่าตัวจีนจังหรือว่าตัวทอร์นันจีหลุดตันตัวจีเต้นจับปลุตัวมันพงตัวตุยนันจังเตี้ยหลอดชาตัวคือจุนโตว่าจะนึกเสียจังเลยที่จะเตะหูว่าจะก็จะจะจู่จีตามบริเทียเจ้าว่าตัวที่เจอเตียก็ตัวหนึ่งเพนนะก็ชิดต่อเป้าเจอเดี๋ยวนี้เต้นเนาะจะมั่วจะไหนเจอชากูเจอชากอนแหล่งดาวเนาะ
ก็ตัวนึงแต่ก็จสาก็จะก็เพตัวเรื่องตัวซึนู่นนยังมชีก็ตาก็จะสู้จีนนะว่าจะบอกตัวเยอะต่อเขาอีตัวมอยังตาชิโตฉันเคยกงตันทงกกติเต้ติดตัวลมาลงจุดลงเจนจังชับเลยว่าจะว่าตัวน้องนี่อีเจมอกูรูว่าตัวฉันก็ช่วยจากเขากงตันทงบัวติเต้แต่หนูเชื่อว่าจะตัวลมแต่ยานเจนจังสาธิตเต้จตัวมอยังโตเนี่ยกูเนี่ยตันทงบอกตัวเยอะต่อฉันเคยกงตันทงตาชินโตเทียนดาว่าจะเอาตัวยูเจยับพลอตตัวที่ลูตัวน้องว่าตัวฉันจะเคยกงตันทงทงจันดาหรอเสียตัวน้องตัวสิเจ้าตัวยูเจเจกูเนี่ยตันทงเทียนดาเจโฮตัวน้องตัวเยอะต่อก็จุยที่เจนุทอลุนจันดานตายาพลอตอนนั้นตัวสิเจว่าตัวเทียนหนึ่งก็จะชินดาวชินดาวชินดาวว่าตัวสติตาตัวหมูโตตัวเยอะน้อยเจจิปโปไฮโลอุจันปอมันชอบปันลูสิเจอุจันน้อตัวเยอะน้อยก็อิชัวสิเจมันชาจวนจอใช่ก็รองตัวหมูสิเจลูกจอดตุนทอลูกต่อหอบปงดับโปตุนจ่าเจตอนน้อตัวเยอะน้อยจะจีวาวชาจนตัวว่าเราต้องจะหอนชันตุสีตัวเย็นเราจะเจอตัวเกียรติต่อได้เลยลูกแต่เชื่อคนตัวเดิมมาอย่าตุนจูปลีสนะยันเล่นเดิมยันตัวลูกเชื่อถอนเดิมว่าตัวจะมั่วตัวเกียรติโฮว่าตัวจะเจอตีลงดอกก้าหล่อว่าจะถอนว่าตัวดอกก้าหล่อซื้อย่อจะจะเจอมั่วเกี่ยตุมีดูตีพลอยชาเป๋ล็อกเคิงก่อนตัวลูกต่อหอบเจี๊ยบให้ลูกคิดจูดปูนเอาอุลซื้อที่ว่าตัวเย็นป้อนลงเลยตัวน้อยตัวหลวงตาในยุคจอลูกต่อหงเดี๋ยวจะมัวหายเปล่าเนาะจะหกด้านเต้นนะยันเนาะว่าตัวที่โตเกะจะก็หลับจอโตเป็นเนาะว่าตัวมันละเคลียร์ตัวเลยเดี๋ยวตัวนั้นเพ่เนาะกูมัดจอโตเลยนะเตยกกูยันเนาะชิดต่อหงเนาะยันกูย้อนเตยจะเตยกยันมาเต้นเหมือนนี่ชิดจอเคลียร์เต้นเหมือนเนาะตรงนั้นถือเป้าเลยนะนี่ยูจุ่มบอดเจียเต้นเหมือนในเนาะซื้อแล้วเตยเจอเตยโอเลนดามาจีล้อก็จะเชิญเป็นเดี๋ยวมันบอดเต้นเหมือนจีจะว่าตัวจะชิดโตเกะลูกเสือทำได้ตั้งแต่เราเจอละเนื้อตัวตะกี้ฉันจำได้ซื้อเจ็ดตัวเยอะเนื้อจูเนาะเจ็ดจีเสือเลยล่ะลูกเจ็ดจีนดีเลยล่ะตัวตีตัวร้องยองแล้วมาใช้ร้องตัวรู้ต่อหัวจ่าพออีกการเลี้ยงจีหลังร้องลีจะหลังช้าแล้วมาไม่หมดตัวหัวก็หัวจ่าตีรู้ต่อหัวมือไม่หมดลัวร้องลีตีชุดมาปัสสาวะตัวหัวเลยล่ะจะได้เป้าร้องเลยเดี๋ยวที่ออกมาในเพจตัวเลยท่าท่านน่ะแล้วมาลีป๊อกขอจังรูรูมาลีม้วนจะนั่งเคลียร์รูรูขอจังรูตัวละจะแล้วมาลีป๊อกแต่ตัวยาวน้อยตัวในเพจห่างหนึ่งเจอตัวในตัวพงยืดเดียเนื้อเจอตัวในตัวพงยืดตู้ป้อนเนี่ยที่ชีตันชอบที่ชีลินเดอร์เทียในเจอตัวเต้นนั่งเออเย็นในรอที่จอดหน้าต่อหนังที่ชีมาเยอะตัวในเพจกันก่อท่านน่ะที่สาวตัวละมายิ่งฉีกันก่อแล้วเทียมตัวเย็นอ่ะจะมุ่งฟอร์ดบอลโดยลูกขอโชว์ดูพออุ่นเลยซึ่งยิ่งจะมุ่งฟอร์ดเลยท่ามันในเรื่องที่กันก่อนจะลูกเชื่อต่อการอ่ะในต้นสายก็จะหอมยุบจีเลยเทียจะลูกเชื่อตอนเดินในป้อนเนี่ยเราก็รอหาละเราจะตอนเดย์ซึ่งจะในป้อนเนี่ยเราก็ต่อจอเลยเจเลยเทียจริงตัวเถ้าว่าตัวมุ่งป้าตัวเลยจะจะตัวเลยตัวเจลูกจอตอนย้อนการน้องการย้อนยองชิมว่าเกย์จ้าเกย์เชิญชิมว่าจ้าเกย์วันชัยได้จีเลยเลยเทียจริงๆถ้าจะทำมาเลี้ยงก้าเชียมันถือน่าเชื่อเขาเนื้อตัวหาร้องหาจัวเนื้อตัววันดูเรียนดูรอมาเลี้ยชิมวันในตัวที่กูเราต่ออินตัวต่อการเนาะกูชูชิมวันเต็มนั่งเจอวันละวันหลวงที่ชูอยากให้มองซื้อให้นั่งชัวให้นั่งยันละแล้วกูตัวละวันหลวงจะต่อห้องเต็มห้องเฉยอย่างกับเทียไอ้จงพงยืจงเนี่ยจงจีตัวชัวเล่นชัวตัวเนื้อตัวชัวก็ชัวจัวเนาะra đó là cũng vậy ra ổn tế chỉ chờ thế đó em cũng mất thả là sau đi nó cho chơi được bé sợ đợi tầm nông sẽ thế và thế chơi xưa thì cuối trồng nông sẽ đợi nên cũng chơi ổn chi cho cái nó cá nhân trồng thế sau đó là cũng chơi ít giờ ở tu xưa trồng trái thế trồng nông cái gì thế nào ở đây là bên mà là xí cho ba chuẩn gì là giờ nông chuẩn gì là cũng chơi đây là cũng chơi thả ổn tu sụt đợi tầm tê nó được bé sợ đợi tầm nông ไอ้ยาลิจ่าแต่นอจีกูมาถ่าเราจอเจจีดนอซื้อไอ้เป็นมาเลชินจีดัวยาตัวลิจ่าเขาก็ทันได้เชิดจุนจีจะเกยนอกันยองซื้อไอ้เป็นมาเลชินจีดัวโอชันดาวนะ